숨막히는 비염, 뚫어주는 생활 습관, 환절기마다 콧물, 재채기 때문에 힘드세요? 전문가들은 비염약을 너무 자주 먹으면 약에 대한 내성이 생겨 증상 완화에 한계가 있을 수 있다고 조언합니다. 그래서 약에만 의존하기보다 증상을 완화시켜주는 몇 가지 생활 습관들을 추천합니다. 어떤 습관들이 도움이 될까요? 외출 후 손과 코 꼭 씻기, 실내 습도 50% 유지하기, 창문 자주 열기보다 공기청정기 사용하기, 따뜻한 물이나 비염에 좋은 음식 섭취하기. 이런 작은 실천들이 코점막을 보호하고 염증 반응을 줄여줍니다. 몸이 보내는 신호, 그냥 넘기지 마세요. 지금 구독하면 내일 건강이 달라집니다.